안녕하세요. 저는 현이고요. 오늘은 전원 볼륨 케이블을 교체해 보겠습니다. 어느 순간부터 제 폰이 동영상 촬영을 하면 화이트 노이즈가 굉장히 심해지더라고요. 작업을 시작해 보겠습니다. 동영상 촬영을 할 때 생기는 화이트 노이즈가 문제인데 전원 볼륨 케이블을 교체하는 이유는 녹음을 할 때 사용되는 2차 마이크가 이 케이블에 같이 붙어 있기 때문이에요. 어차피 분해하는 김에 포인트를 주고 싶어서 전원 버튼은 샴페인 골드 색상으로 집어 넣었어요. 이제 케이블은 교체 완료하였으니 차근차근 재조립해 줍니다. 납땜에 놨던 애플라이트의 얇은 백라이트 케이블이 끊어져서 굉장히 당황스러웠어요. 이렇게 되면 애플라이트가 더 이상 점등되지 않기 때문에 눈물을 머금고 다시 분해했습니다. 투명 애플 로고를 떼어내고 원래 있던 스페이스 그레이 애플 로고를 붙여줍니다. 이제 다시 재조립 시작합니다. 애플라이트는 사라졌지만 그래도 이제 동영상 촬영할 때 화이트 노이즈는 더 이상 들리지 않아요. 오늘도 시청해주셔서 감사합니다.